好，欢迎翻到嚟陈皮妹频道啦。咁啊，而家啱啱踏正十二点啊，5月18日十二点。点解会有蛋抽呢？最主要因为呢个1000亿息珠破坏纪念咧，啱啱去咗过3亿啊，台湾嗰、那个。咁啊，今日0时0分开始就会有呢、這个，除咗呢、這个一日一回五星保证一只之外咧，就仲有一只六星嘅，得一次机会嘅啫。咁啊，抽咗个五星先，嚟啦！点都系彩噶啦，睇系咩嘅啫。哇，好样衰，好样衰，好样衰只嘢。克拉肯咁啊，四回合恢复型角色嘅恢复力大幅提升。咁啊，对单体造成大幅伤害，已经系五星喎，个技能都系好差效。动物型啊，可能啱打某啲嘅30 course 嘅活动啊。咁啊，跟住到全世界1000亿破坏达成纪念，优惠限定10年免费转蛋。嗱，呢个纪念限定角色咧，帕拉塞尔苏斯咧系有可能出现嘅吓。即是有可能，但个可能性几大呢？冇人知道。唔系呢个，咦，冇咗嗰个嘅，咪有个六星嘅咩？顶你啊，冇啊，搞错咗啊！呢、這个先系，呢个先系芝麻根。好，呢、這个一日一回限定免费六星保证转蛋，特别奖励，搞错咗头先啊！下六二觉醒嘅六星角色一只。呢张图嘅入边，我入边就系冇嘅咧，真系好似右手边右上角嗰啲好似冇乜，最右上角嗰只好似冇，系啦，下低嗰三只系有嘅，系啊，咁啊，希望抽到啦，希望抽到啦吓，好嚟了，剩下还有一次稀有钻蛋，免费嘅，屌，哎呀，买一样嘢先。唔够位，黐孖筋，唉、哎，插买埋先，买，买呢啲垃圾，因为使呢、這个使友情蛋啦，咁啊使咗先啦，好使晒佢，好啦，抽到啦，又翻翻转嗰度，好呢度，好啦，嚟啦。究竟出咩嘢咧？唔好重复就得噶啦。总之我唔理咩都好。嗯、欸，呢只有冇？呢只系咩嚟？好似冇。妇女啊，50 course， 哇，好嘢喎、啊！50 course 系50 course 都算好嘢。大幅恢复 HB， 加将红色珠、伤害珠、色珠转为呢个爱心爆弹，哇！解除爱心无效状态，给予呢个单体特大伤害，两回合内恢复力小幅提升，系啦，咁就被动技，自身攻击对象种族为动物时，所有嘅攻击威力会提升，即系大动物杀啦，系啦。咁啊，几好啊！呢只妇女啊，我冇嘅，应该系我睇多一次，我应该系冇新角色，系啊，冇啊，得一只嘅啫。好，咁啊，呢条片就去到呢度啦。如果大家中意嘅话，就俾个 like 啦，订阅我频道，同埋赞好我 Facebook 陈皮妹频道专页啦。咁我哋下次翻嚟再见，拜拜。